선희는 어떤 운명의 선택을 하게 될까요? 꽃신 하나 품에 안고 이제 어디로 가야 하나요? 구독, 좋아요로 이야기를 함께 해주셔도 됩니다. 푸르스름한 안개가 장막처럼 깔린 새벽, 주막의 고요는 날카로운 파열음과 함께 산산조각 났습니다. 이 대감이 보낸 장정들이 들이닥치며 휘두른 몽둥이에 선이 매일같이 정성으로 닦던 평상들이 비명을 지르며 쪼개졌어요. 깨진 술독에서 터져나온 하얀 막걸리는 바닥을 적시며 마치 주막이 흘리는 피처럼 안개 속으로 번져나갔습니다. 선에 소박했던 보금자리가 무참히 짓밟히는 소리는 차가운 새벽 공기를 타고 더욱 시리게 울려 퍼졌습니다. 아수라장이 된 마당 한복판에서 선에 가녀린 팔 위로 붉은 포승줄이 뱀처럼 감겼습니다. 거친 장정의 손길에 선은 속절없이 바닥을 굴렀고 밧줄은 그녀의 자존감과 생존을 옥죄듯 살결을 파고들었어요. 클바닥에 짓눌려 있던 이 선은 무너져 내리는 주막과 밧줄에 묶인 채 끌려가는 선을 보며 가슴 속 깊은 곳에서 들끓어오르는 짐승의 기운을 느꼈습니다. 그는 자신을 누르던 압박을 밀쳐내며 핏발선 눈으로 일어섰습니다. 이놈들, 그 손 놓지 못하겠느냐? 안개를 찢는 듯한 포효와 함께 이 선은 깨진 술독 조각을 쥔 채 달려들었습니다. 손바닥이 베어 피가 솟구쳤으나 그는 멈추지 않았어요. 선을 끌고 가던 하인의 손목을 낚아채 내동댕이 친 그는 떨리는 손으로 선의 몸을 감싼 포승줄을 거칠게 끊어내듯 움켜쥐었습니다. 주변은 이미 부서진 목재와 깨진 옹기 조각들로 발 디딜 틈 없었지만 이 선에게는 오직 선의 겁에 질린 눈망울만이 보일 뿐이었지요. 가야 한다. 어서 몸을 피하지 않으면 아니 된다. 내 손을 놓지 말 거라. 이 선은 선의 어깨를 단단히 감싸 안은 채 자욱한 안개 속으로 몸을 던졌습니다. 등 뒤로는 여전히 주막이 파괴되는 굉음과 추격자들의 거친 함성이 뒤섞여 들려왔지만 두 사람은 이미 세상의 끝과도 같은 짙푸른 새벽의 심연 속으로 흔적도 없이 사라져버렸습니다. 지독한 탈진 끝에 이 선은 결국 정신을 노트 깊은 잠에 빠져들었습니다. 긴장이 풀린 그의 얼굴은 달빛 아래 더욱 창백해 보였고 이마에 찢어진 상처에서는 여전히 마르지 않은 핏기가 감돌았어요. 낡은 툇마루 사이로 스며든 시린 달빛만이 이 가련한 사내에 잠든 얼굴을 가만히 비추고 있었습니다. 선은 숨소리조차 죽인 채 무릎을 꿇고 앉아 그 얼굴을 한참이나 들여다보았습니다. 자신의 천한 신분이 아니었다면 평생 붓을 잡고 고결한 글을 읽었을 손이 이제는 피멍이 들고 거칠어진 채 바닥에 놓여 있었지요. 그 손을 차마 만지지도 못한 채 선은 가슴을 후벼 파는 고통을 짓눌렀습니다. 그녀는 알고 있었어요. 자신이 그의 곁에 머무는 한 저 무자비한 추격은 멈추지 않을 것이고 이 고귀한 산에는 결국 산산조각 나버릴 것이라는 사실을 말입니다. 선은 떨리는 손으로 제 가슴팍을 꾹 눌렀습니다. 울음이 터져나오려는 것을 막으려 입술을 깨물자 비릿한 피냄새가 입안에 퍼졌어요. 그녀는 보찜 속에 남아있던 낡은 저고리 조각을 꺼내 잠든 이선의 몸 위로 조심스럽게 덮어주었습니다. 그것이 그녀가 줄 수 있는 마지막 온기이자 차마 다하지 못한 작별의 인사였습니다. 나리, 이제 제 자리를 찾아가렵니다. 저를 버리셔야 나리가 사십니다. 달빛조차 차갑게 식어버린 새벽, 선은 소리 없이 방문을 열었습니다. 문틈으로 들어온 날카로운 바람이 잠든 이선의 옷자락을 흔들었지만 그는 깨어나지 못할 만큼 깊은 어둠 속에 잠겨 있었어요. 선은 마지막으로 그의 얼굴을 눈에 담고는 신발도 신지 못한 발을 감싸 주진 채 어두운 여숙 밖으로 발을 내디뎠습니다. 보이지 않는 안개 속으로 사라지는 그녀의 뒷모습 위로 차가운 새벽 서리가 내려앉았습니다. 그것은 사랑하기에 떠나야만 하는 가장 처절하고도 슬픈 선택이었습니다. 채 가시지 않은 매캐한 연기가 새벽 안개와 뒤섞여 폐허를 감싸고 있었습니다. 주막은 앙상한 석갈에 몇 개만을 남긴 채 완전히 내려앉아 거대한 무덤처럼 변해 있었지요. 아직 식지 않은 열기가 바닥에서 올라와 선의 맨발을 뜨겁게 달구었지만 그녀는 혼이 나간 사람처럼 잿더미 속으로 걸어 들어갔습니다. 그녀의 손이 시커멓게 타버린 나무 기둥과 깨진 항아리 조각들을 미친 듯이 파헤치기 시작했습니다. 손톱이 깨지고 손가락이 수검댕으로 뒤덮였지만 선의 눈은 오직 단 하나,
이 난리통에 잃어버린 그 무엇을 찾기 위해 혈안이 되어 있었어요. 제발, 제발, 그것만은 안 돼. 한참을 헤매던 선의 손끝에 무너진 흙더미 아래 깔려있던 무언가가 걸렸습니다. 선은 숨을 헐떡이며 흙을 걷어냈지요. 그곳에 이선이 그녀에게 처음으로 신겨주었던 그 고운 꽃신이 처참하게 찌그러지고 그을린 채 박혀 있었습니다. 비단실로 수놓았던 꽃잎들은 불에 타 시커멓게 변했고 단단했던 가죽은 열기에 뒤틀려 본래의 모양을 잃은 상태였습니다. 선은 비명 같은 신음을 토해내며 찌그러진 꽃신을 가슴에 끌어안았습니다. 잿더미 위에 주저앉은 그녀의 눈에서 뜨거운 눈물이 뚝뚝 떨어져 내렸어요. 이것은 단순한 신발이 아니었습니다. 평생을 천한 주모로 사내들의 희롱거리로 살아왔던 그녀에게 처음으로 사람 대접을 해준 고귀한 사내가 무릎을 꿇고 바친 존엄의 증거였습니다. 그대는 꽃길만 걸어야 한다며 그녀의 발에 입맞추던 그 떨리는 사랑의 실체였지요. 날이 이 귀한 걸 제가 지키지 못해 이리 만들었습니다. 선희의 눈에는 자책의 눈물이 하염없이 흘렀습니다. 선은 바닥에 나뒹구는 불에 타다만 그을린 무명천 조각을 주워 들었습니다. 그리고 세상에서 가장 귀한 보물을 다루듯 덜덜 떨리는 손으로 망가진 꽃신을 조심스럽게 감쌌습니다. 비록 형체는 망가졌으나 그 안에 담긴 이선의 마음만은 온전히 품겠다는 듯이 이선을 살리기 위해 그의 곁을 떠나야 하는 참혹한 현실 속에서 선은 이 망가진 꽃신이라도 품지 않으면 단 한 발자국도 내디딜 수 없을 것만 같았습니다. 그녀는 숯검댕이 묻은 얼굴로 눈물을 훔쳐내고 무명천에 쌓인 꽃신을 품에 꼭 안은 채 이선이 있는 여숫과는 반대 방향의 어둠 속으로 다시는 돌아올 수 없는 길을 떠났습니다. 잿더미에서 비틀거리며 일어선 선은 품에 안은 무명천 보따리를 생명줄처럼 꽉 쥐었습니다. 아직 열기가 남아있는 땅을 맨발로 디딜 때마다 발바닥이 화끈거렸지만 그 육체의 고통은 가슴을 난도질하는 아픔에 비하면 아무것도 아니었지요. 그녀는 안개 자욱한 산길로 이선이 누워있는 여숫과는 정반대 방향으로 발걸음을 옮겼습니다. 하지만 몇 걸음 떼지도 못해 시야가 뿌옇게 먹먹해졌습니다. 닦아내고 또 닦아내도 염치 없이 차오르는 눈물 때문에 앞이 제대로 보이지 않았어요. 발밑에 돌부리가 있는지 낭떠러지가 있는지 분간조차 할 수 없었지요. 문득 지난 삶의 기억들이 주마등처럼 스쳐 지나갔습니다. 일찍이 부모를 여의고 천의 고아로 주막 바닥을 기며 억척스럽게 살아온 날들이었습니다. 쏟아지는 취객들의 희롱을 억지로 웃음으로 받아넘겨야 했고 고된 노동의 손발이 거북이 등껍질처럼 갈라지지 않은 날이 없었지요. 아무도 그녀를 사람으로 귀하게 여겨주지 않았던 그저 하루하루 버텨내는 것이 전부였던 고단한 삶이었습니다. 그런 그녀에게 처음으로 무릎을 꿇고 더러운 발을 닦아주며 그대는 귀한 사람이다 말해준 분이 이선날이었습니다. 그러니 이 품 안에 찌그러진 꽃신은 단순한 신발이 아니었습니다. 그것은 그녀의 비참했던 인생 전체를 보상해준 유일한 존엄이자 난생 처음 받아본 진실한 사랑의 실체였습니다. 목구멍까지 차오르는 짐승 같은 울음을 꾹꾹 눌러 삼키며 선은 흐릿한 시야 속에서 허공을 더듬듯 위태롭게 발을 내디뎠습니다. 당장이라도 미친 척 뒤로 돌아나리가 계신 그 따뜻한 등 뒤로 달려가 숨고 싶은 마음이 굴뚝 같았지만 그럴수록 선은 입술을 피가 배어 나오도록 깨물며 스스로를 다그쳤습니다. 안 된다, 선아. 내가 가면 나리가 죽는다. 선은 주문을 외우듯 쉰 목소리로 중얼거렸습니다. 멀리 가야 한다. 내가 더 멀리, 보이지 않는 곳으로 도망쳐야. 그래야 나으리가 산다. 돌부리에 걸려 비틀거리고 가시덤불의 종아리가 찢겨나가면서도 선은 멈추지 않았습니다. 마치 큰 죄를 지은 죄인처럼 그녀는 발을 재촉했습니다. 한 걸음 내디딜 때마다 심장이 몸 밖으로 뜯겨나가는 것 같았지만 선은 품에 안은 찌그러진 꽃신의 얼굴을 묻은 채 이선이 살아갈 세상에서 영원히 사라지기 위해 안개 자욱한 새벽길 속으로 더듬더듬 그렇게 깊이 걸어 들어갔습니다. 눈을 떴을 때 이선을 맞이한 것은 폐부까지 시리게 만드는 싸늘한 정적뿐이었습니다. 어스름한 새벽빛이 들어차기 시작한 작은 방 안에는 선이 누워있던 자리의 온기조차 이미 식어 있었지요. 이선은 본능적으로 옆자리를 더듬었지만 손끝에 닿는 것은 거친 멍석의 냉기뿐이었습니다. 심장이 발밑으로 곤두박질 쳤습니다. 선아, 선아, 어디 있느냐? 대답 없는 외침이 공허하게 방 안을 맴돌았습니다. 이선은 미친 사람처럼 방문을 박차고 나갔어요.
이마의 상처가 터져 다시 피가 흘러내렸고 가시덤불에 찢긴 다리는 비명을 질렀지만 그는 멈출 수 없었습니다. 여숙마당을 지나 안개가 자욱한 산길을 헤매며 목이 터져라 그녀의 이름을 불렀습니다. 하지만 돌아오는 것은 메아리조차 없는 산울림뿐이었지요. 불길한 예감이 뇌리를 스쳤습니다. 설마 그곳으로 간 것인가? 이선은 만신창이가 된 몸을 이끌고 미친 듯이 산길을 되돌아 달렸습니다. 안개를 뚫고 나타난 주막은 앙상한 뼈대만 남은 거대한 무덤처럼 변해 있었어요. 채식지 않은 매캐한 연기가 자욱한 폐허 속으로 이선은 홀린 듯 걸어 들어갔습니다. 선아, 여기 있느냐? 제발 대답 좀 해다오. 그는 시커멓게 타버린 기둥과 깨진 항아리 조각들을 맨손으로 파헤치며 절규했습니다. 손톱이 깨지고 손가락이 수검댕으로 뒤덮였지만 선의 흔적은 어디에도 없었습니다. 그때 무너진 흙더미 아래 반짝이는 무언가가 이선의 시선을 사로잡았습니다. 떨리는 손으로 흙을 걷어내자 불에 그을리고 흙투성이가 된 오색실로 엮은 작은 꽃신의 수술 하나가 처참하게 끊어져 뒹굴고 있었습니다. 이선은 숨을 멈췄습니다. 그것은 선이 꽃신을 챙겨갔다는 결정적인 증거이자 그녀가 자신을 떠났다는 잔인한 확인 사살이었습니다. 그는 그을린 수술을 부서질 듯 움켜쥐고 잿더미 위에 무너져 내렸습니다. 가져간 게냐? 가져간 게 맞느냐? 이선의 목소리가 물기에 젖어갈라졌습니다. 그는 텅 빈 폐허를 공허한 눈으로 바라보며 피눈물이 섞인 오열을 토해냈습니다. 어찌 그 찌그러진 꽃씨는 챙겨가고 나는 이리 버렸느냐? 그의 절규가 주막털을 감싼 안개를 찢어버렸습니다. 자신을 살리기 위해 떠난 선의 그 지독한 사랑을 알기에 이선은 차라리 가슴을 도려내는 고통 속에 몸부림쳤습니다. 그는 꽃신의 수술을 심장에 박아놓듯 가슴에 품고 짐승처럼 울부짖었습니다. 내 반드시 너를 찾을 것이다. 이 땅 끝까지 뒤져서라도 너를 찾아내어 내 다시는 너를 놓아주지 않을 것이다. 절망은 어느새 광기에 가까운 집착으로 변해 있었지요. 남겨진 자의 처절한 다짐이 폐허 위에 서리처럼 차갑게 내려앉는 아침이었습니다. 안개가 거친 산길에 아침 햇살이 비추기 시작합니다. 주막터에서 멀지 않은 곳 이선이 서 있습니다. 그의 모습은 완전히 달라져 있습니다. 피와 흙으로 얼룩졌던 비단 도포는 온데간데 없고 그 자리에 거칠고 투박한 무명 베옷을 걸치고 있습니다. 몸에 맞지 않아 어색하고 까끌까끌한 감촉이 낯설지만 이선의 표정은 그 어느 때보다 차분하게 가라앉아 있습니다. 그의 손에는 장터에서나 볼 법한 낡고해진 초랭이 하나가 들려 있습니다. 양반의 상징인 갓 대신 서민들이 햇빛을 가리기 위해 쓰는 허름한 것입니다. 이선은 품속에서 아까 주운 그을린 꽃신 수술을 꺼내어 봅니다. 끊어진 실오라기 하나하나가 선의 눈물 같아 가슴이 아리태웁니다. 그는 그 수술을 무명옥고름에 단단히 동여맵니다. 마치 그것이 자신의 새로운 나침반이라도 되는 것처럼 이선은 낮고 단안노한 어조로 말했습니다. 선아, 내가 나를 살리기 위해 너의 전부인 꽃신을 안고 어둠 속으로 숨어들었다면 이선은 손에 든 초랭이를 머리에 씁니다. 챙이 넓은 모자가 그의 수려했던 얼굴에 깊은 그늘을 들이웁니다. 이제 겉모습만으로는 그가 반가의 자제였음을 누구도 알아볼 수 없습니다. 그늘진 모자 아래 이선의 눈빛이 형형하게 빛납니다. 그것은 모든 것을 잃은 자의 절망이 아니었습니다. 사랑하는 이를 되찾기 위해 기꺼이 나락으로 떨어지기로 작정한 사내의 서늘하고도 뜨거운 결이었습니다. 이선은 지독한 맹세처럼 혼자 말을 합니다. 나는 기꺼이 나의 세상을 버리고 내가 있는 진창으로 걸어 들어가마. 이선은 초랭이 끈을 턱 밑으로 단단히 조여맵니다. 그리고 한치의 망설임도 없이 선이가 사라진 방향의 거친 산길을 향해 첫 발을 내딛습니다. 그의 등 뒤로 그가 버린 양반의 세상이 아침 안개 속으로 멀어져 갑니다. 거친 무명옷에 초랭이를 눌러쓴 이선이 걸음을 멈추고 자신이 내려온 산 아래를 굽어봅니다. 이제 저 아래는 그가 돌아갈 수 없는 혹은 돌아가지 않을 세상입니다. 그는 옷고름에 매달린 그을린 꽃신 수술을 손가항으로 천천히 쓸어내립니다. 그의 눈빛은 더 이상 방황하는 양반의 것이 아니라 목표를 정한 포식자의 그것처럼 날카롭고 단단합니다. 이선은 낮게 읊조리듯 그러나 산천이 울리도록 단호하게 말했습니다. 내 온 산천을 다 뒤져서라도 내 너를 반드시 찾을 것이다. 이선은 초랭이 챙을 들어 올려 하늘을 바라봅니다. 그의 시선 끝에 서늘한 바람이 스칩니다. 내 어찌 너를 한낮 유위의 상대로 만났겠느냐.
사내가 연정을 품어한 여인을 사랑하고 책임지고 지키는 것이 마땅하거늘 너는 나를 어찌 본 게야. 선이 너는 나를 너무 모르는 듯하구나. 그는 잠시 숨을 고르며 선이가 곁에 있는 듯 허공에 대고 말을 잇습니다. 혹시 늑대라는 짐승을 아느냐? 세상은 그들을 포악하고 기민한 동물이라 알고 있지만 사실은 그렇지 않다. 늑대는 평생 오직 단 하나의 암컷과 생을 함께하는 영물이지. 제 새끼의 배를 먼저 불리고 먼발치서 식구들의 식사를 바라보며 끝까지 망을 보는 그런 짐승이 늑대이다. 이선이 초랭이를 다시 깊게 눌렀습니다. 그늘진 그의 입가에 비장한 미소가 번집니다. 내가 이제 그 늑대가 되려 한다. 그러니 선아, 조금만 기다리거라. 내가 어디에 숨었든 어떤 진창에 있든 내 너를 찾아내어 다시는 이 손을 놓지 않을 것이니. 이선은 뒤도 돌아보지 않고 거친 수풀을 헤치며 산길을 내려가기 시작합니다. 그의 발걸음은 무거우면서도 거침이 없습니다. 계절이 두어 번 바뀌는 동안 이선은 길 위에 있었습니다. 양반의 고운 발바닥은 진즉 찢어져 굳은 살이 박였고 허름한 패랭이 밑의 얼굴은 햇볕과 바람에 검게 그을렸습니다. 비바람을 피할 처마 밑이나 바위 틈이면 감지덕지한 잠자리였습니다. 허기가 질 때면 들쥐를 잡는 심정으로 산을 뒤졌습니다. 어느 깊은 산중의 밤, 굶주린 늑대 무리와 마주쳤을 때 이선은 도망치지 않았습니다. 제 살점이 뜯겨나가는 고통 속에서도 그는 품에 안은 꽃신 수수를 지키기 위해 악귀처럼 짐승의 목덜미를 물어뜯으며 싸웠습니다. 그렇게 그는 서서히 사대부의 허울을 벗고 오직 한 여인을 찾는 집념만 남은 한 마리 짐승이 되어가고 있었습니다. 해걸음의 남도 어느 장터는 파장의 부산함이 느껴지고 있었습니다. 해질녘의 주막은 거나하게 취한 장돌뱅이들의 땀 냄새와 막걸리 냄새로 진동합니다. 구석진 자리, 그림자처럼 앉아 국밥을 들이키는 사내가 있습니다. 이선입니다. 덥수룩한 수염과 여기저기 흉터가 남은 손등을 하고 있습니다. 영락없는 고단한 떠돌이의 몰골이지만 숟가락을 쥔 손목에는 여전히 발엔 꽃신 수술이 목숨줄처럼 단단히 감겨 있습니다. 그의 눈은 피로에 절어 반쯤 감겨 있지만 짐승의 본능처럼 귀는 열려 있습니다. 건너편 탁자에서 막걸리를 들이키던 보부상이 목소리를 높여 말했습니다. 에휴, 오늘 장사는 참말로 공쳤네. 목구멍에 먼지만 잔뜩 끼었어. 맞은편에 앉은 장사치가 능글맞은 투로 말했습니다. 그래도 저 아래 해남 쪽으로 내려가면 좀 나을까 싶네. 거기 요즘 새로 생긴 주막이 아주 입소문이 자자하다더만. 이선은 묵묵히 국물만 들이킵니다. 수백 번도 더 겪은 허탕뿐인 뜬소문이라 여깁니다. 보부상이 맞장구를 칩니다. 아, 그 조그만 주모 혼자 한다는 거기. 거기가 뭐가 그리 용하다는가? 술맛이 기가 막혀. 장사치는 막걸리를 한 모금 마시더니 말을 이어갔습니다. 술맛도 술맛인데 그 주막 이름이 참 희한해. 밥 장사하는 데가 무슨 기방도 아니고 꽃신이라더군. 꽃신. 쿵. 이선이 숟가락을 놓는 소리가 왁자지껄한 소음을 뚫고 들려옵니다. 멈춘 그의 손끝이 미세하게 떨리기 시작합니다. 보부상이 킬킬대며 말했습니다. 꽃신? 거참 주모 취향 한번 별나네. 뭐 발에 꽃이라도 피었나? 장사치는 뭔 재미난 거리라도 되는 양 말을 흘렸습니다. 모르지. 헌데 소문 들어보니 그 주모가 아주 억척이래. 말수도 없고 웃는 낯도 통 안 보여주는데 밥상 하나는 기가 막히게 차려낸다더군. 그런데 묘한 것이 그 주모가 잘 때나 일할 때나 품속에 꼭 다 찌그러진 꽃신 한 짝을 애지중지 안고 산다지 뭔가. 그래서 주막 이름도 꽃신이라 지었다고. 콰당탕. 이선이 자리를 박차고 일어나는 바람에 낡은 나무 의자가 뒤로 나뒹굽니다. 주막 안의 시선이 일제히 구석 자리에 초라한 사내에게 쏠립니다. 이선은 주변의 시선 따위는 아랑곳하지 않고 성큼성큼 걸어와 이야기 중이던 보부상의 멱살을 틀어졌습니다. 패랭이 아래 굶주린 늑대처럼 형형하게 빛나는 눈빛이 드러납니다. 이선이 산짐승의 그르렁거림 같은 목소리로 말합니다. 그 주막 어디에 있다고 했소? 장사치가 당황하여 질린 얼굴로 대답합니다. 아, 아니, 이 양반이 왜 이래? 갑자기 눈을 까뒤집고 이선이 멱살을 더 강하게 조이며 말합니다. 말해. 그 꽃신 주막이 대체 어디에 있느냐고 물었다. 이선의 손목에 감긴 꽃신 수술이 잡힌 멱살 위에서 위태롭게 흔들립니다.
짐승처럼 살아온 지난 시간의 분노와 절박함이 폭발하며 시끄러웠던 주막을 일순간 얼어붙게 만듭니다. 장사치가 숨 넘어가는 소리로 대답했습니다. 해남, 남도 땅끝 마을 바닷가라 했소. 거기 오래된 포구 옆에 꽃신 주막이라고. 거기가 확실하오. 이선은 그 말이 끝나기가 무섭게 멱살을 잡았던 손을 툭 놓습니다. 보부상이 바닥에 고꾸라지지만 이선은 돌아보지 않습니다. 그는 품 안에서 구겨진 엽전 몇 푼을 꺼내 탁자에 던지듯 내려놓고는 주막 문을 박차고 나갑니다. 주막의 소란함이 등 뒤로 멀어지고 차가운 밤 공기가 이선의 뺨을 스칩니다. 하지만 그의 심장은 지난 수개월의 방랑 중 가장 뜨겁게 요동치고 있습니다. 이선의 발걸음은 더 이상 지친 나그네의 것이 아닙니다. 진흙탕을 밟는 집신 소리가 날카롭고 단단합니다. 마치 먹잇감을 발견한 늑대가 전력 질주를 시작하듯 그의 보폭은 거침이 없고 빠릅니다. 해남까지 남은 그 거리가 이선에게는 그 어느 때보다 멀리 느껴집니다. 페랭이 챙 아래 이선의 눈은 차갑게 가라앉아 있으면서도 그 안에는 광기 어린 환희가 서려 있습니다. 입술은 굳게 다물려 일치선을 그리지만 턱 근육은 팽팽하게 긴장해 있습니다. 꽃신이라는 이름, 그리고 찌그러진 꽃신 한 짝이라는 증거. 그것이 이선의 영혼에 불을 지폈습니다. 이선의 심장이 말합니다. 선아, 거기 있느냐? 드디어 너를 찾은 것이냐? 희망은 그에게 가장 잔인한 고통이었으나 지금 이 순간만큼은 유일한 숨구멍입니다. 가슴 속을 칼로 도려내는 듯한 그리움이 분노가 되고 그 분노는 다시 너를 지키지 못했다는 자책이 되어 이선의 등을 떠밉니다. 이선은 거친 숨몰아침 속에 울리는 목소리로 읊조립니다. 기다려라. 내 이번에는 죽음이 우리를 갈라놓을지언정 결코 너를 놓치지 않을 것이니 내가 내게 남긴 그 꽃신이 이제 나를 너에게로 이끄는구나. 이선은 어둠이 깔린 남도의 산길을 향해 몸을 날립니다. 밤안개 속으로 사라지는 그의 뒷모습은 오직 하나만을 쫓는 고고하고도 처절한 늑대의 형상 그 자체입니다. 해남으로 향하는 길은 멀고 험했지만 그에게는 거리도 시간도 이미 의미가 없었습니다. 낮에는 타오르는 태양 아래 먼지를 뒤집어쓰며 달렸고 밤에는 짐승의 울음소리가 들리는 칠흑 같은 산길을 오직 직감 하나로 헤치고 나갔습니다. 조금만 더. 터지기 직전인 폐의 고통보다 무서운 것은 혹여 그곳에 그녀가 없을지도 모른다는 불안감이었습니다. 집시는 진즉에 닳아 없어져 맨발에 가시가 박히고 피가 흘렀지만 그는 발을 멈추지 않았습니다. 길을 지나는 행인에게 길을 물을 때도 그의 눈은 미친 사람처럼 번뜩였고 대답이 나오기도 전에 이미 남쪽을 향해 몸을 던지고 있었습니다. 잠결에라도 그녀를 놓칠까봐 눈을 붙이지 못한 지 며칠째 그의 몰골은 이제 사람이라기보다 굶주린 짐승에 가까워졌습니다. 하지만 해남의 짠 바닷바람이 코끝을 스치는 순간 이선의 심장은 다시금 미친 듯이 고동치기 시작했습니다. 해남의 거친 바닷바람이 묻어오는 포구 끝자락입니다. 붉게 타오르는 노을이 바다를 집어삼킬 듯 일렁이고 그 언덕 위로 초라한 주막 한 채가 위태롭게 서 있습니다. 주막 입구에 걸린 낡은 나무 판자에는 투박한 글씨로 꽃신이라 적혀 있습니다. 이선이 그 앞에 서 있습니다. 페랭이는 낡아 군데군데 뜯겨나갔고 무명옷은 소금기와 먼지에 절어 딱딱하게 굳어 있습니다. 그는 한참 동안 그 간판을 바라봅니다. 숨이 턱끝까지 차올라 어깨가 크게 들썩이지만 그는 차마 문을 열지 못하고 멈춰 서 있습니다. 드디어 찾았다. 이 진창 같은 세상 끝에서 기어이 너를. 이선은 떨리는 손으로 옷고름에 매달린 이제는 거의 검게 변해버린 꽃신 수술을 꽉 쥡니다. 그리고는 결심한 듯 주막의 낮은 살인문을 밀고 들어갑니다. 마당 한쪽 김이 모락모락 나는 솥 앞에 한 여인이 등을 돌린 채 서 있습니다. 투박한 무명 앞치마를 둘렀고 곱게 빗었던 머리는 질끈 묶어 올렸습니다. 하지만 이선은 단번에 알 수 있습니다. 그 뒷모습이 밤마다 그를 버티게 했던 유일한 빛이었음을. 여인은 인기척을 느끼고도 돌아보지 않은 채 솥단지를 저으며 말합니다. 선인은 무심한 듯 그러나 고단함이 묻어나는 목소리로 말했습니다. 오셨소? 국밥은 다 떨어졌고 탁주만 남았으니 드실 요량이면 저 평상에 앉으시오. 이선은 아무 말도 하지 못합니다. 목소리를 듣는 순간 가슴 속에서 뜨거운 것이 울컥 치밀어 올라 목을 꽉 메웁니다. 늑대처럼 산천을 호령하던 결기는 사라지고 오직 그리움에 허기진 사내만이 그곳에 서 있습니다.
이선은 갈라진 듯 거의 들리지 않는 목소리로 입술을 움직였습니다. 선아. 솥단지를 젓던 선희의 손이 그대로 굳어버립니다. 그녀의 어깨가 미세하게 흔들렸습니다. 잘못 들었을 리 없습니다. 꿈속에서조차 부르지 못했던 가슴에 박힌 그 목소리입니다. 선희가 천천히, 아주 천천히 몸을 돌립니다. 그녀의 눈동자에 초라하다 못해 처참한 몰골을 한 이선의 모습이 담깁니다. 패랭이 아래로 드러난 그의 얼굴은 흉터와 수염으로 가득하지만 그녀를 바라보는 그 눈빛만큼은 예전 그날의 정인 그대로입니다. 선희는 믿기지 않는 듯 눈물이 차올랐습니다. 도련님? 어찌 여기에. 선희의 손에서 국자가 툭 하고 떨어집니다. 그녀의 손이 습관처럼 가슴팍으로 향합니다. 그 안에는 무명천의 겹겹이 쌓인 다 찌그러진 꽃신 한 짝이 들어있습니다. 이선이 성큼성큼 다가가 선희의 앞에 섭니다. 그는 말없이 자신의 손목을 보여줍니다. 거기엔 그녀가 남긴 꽃신의 수술이 훈장처럼 감겨 있습니다. 선희가 떨어뜨린 국자가 바닥을 뒹굽니다. 두 사람 사이에는 파도 소리만이 무겁게 내려앉습니다. 이선은 성큼 다가가 선희의 거칠어진 두 손을 덥석 부여잡습니다. 그녀의 손에는 솥단지를 젓고 빨래를 하며 생긴 굳은 살과 붉은 화상 자국이 가득합니다. 이선은 목이 메어 차마 말을 잇지 못하고 그녀의 손등에 얼굴을 묻으며 말했습니다. 이 손이 어찌 이리 되었느냐. 선희는 떨리는 손으로 이선의 패랭이를 벗겨냅니다. 드러난 그의 얼굴은 떼약볕에 타버린 피부와 짐승과 싸우다 입은 듯한 뺨의 흉터, 그리고 깊게 패인 미간의 주름으로 가득합니다. 그녀가 알던 수려한 도련님의 모습은 어디에도 없습니다. 선희의 눈물이 뺨을 타고 흘러내립니다. 도련님이야말로 그 귀한 몸으로 어찌 이런 몰골을 하고 계십니까? 저 같은 것이 무엇이라고 이 먼 길을 산짐승처럼 헤매오셨단 말입니까? 이선은 고개를 들어 선희의 눈을 똑바로 응시하며 말했습니다. 너는 내게 저 같은 것이었던 적이 단 한 번도 없다. 내가 없는 한양의 대궐 같은 집은 내게 지옥이었고 너를 찾는 이 길 위의 진흙탕이 차라리 내게는 극락이었다. 이선은 옷고름에 매달린 까맣게 탄 꽃신 수술을 풀어 선희의 손바닥 위에 올려놓습니다. 그리고 선희의 품속에서 고개를 내민 찌그러진 꽃신 한 짝을 꺼내어 그 수술을 원래 있던 자리에 대어봅니다. 떨어져 나갔던 조각이 비로소 제자리를 찾듯 두 사람의 엇갈렸던 운명이 하나로 합쳐지는 순간입니다. 이선은 처절한 환희가 섞인 미소를 지으며 선희에게 말했습니다. 보아라. 너와 나, 우리의 몰골이 이 낡은 꽃신과 꼭 닮아있지 않느냐? 찢기고 그을리고 찌그러졌어도 결국 이렇게 다시 만나지 않았느냐? 선희는 이선의 가슴팍에 머리를 기대며 오열하기 시작합니다. 이선은 선희를 부서질 듯 힘껏 끌어안습니다. 늑대가 제 암컷을 확인하듯 그녀의 목덜미에 얼굴을 묻고 깊은 숨을 들이마십니다. 계피린내와 연기 냄새가 섞인 그녀의 채취가 그제야 이선에게 살아있음을 느끼게 해줍니다. 이제 울지 마라. 내 너를 위해 사대부의 족보를 지웠고 양반의 명예를 버렸다. 이제 나는 너를 지키는 이름 없는 짐승으로 살 것이다. 내가 차려주는 국밥을 먹고 내가 씻어주는 옷을 입으며 죽는 날까지 내 곁에서 망을 보는 그런 늑대가 될 것이다. 붉게 타오르던 노을이 수평선 너머로 저물어가고 폭우에는 짙은 푸른색의 어둠이 깔립니다. 하지만 두 사람이 맞잡은 손 사이로 흐르는 온기만은 그 어느 때보다 뜨겁게 타오릅니다. 산천이 변하고 계절이 바뀌어도 늑대는 제 길을 잃지 않는다. 나 역시 그러했다. 너라는 유일한 북극성을 향해 나는 기어이 당도하였다. 두 사람의 그림자가 길게 늘어지며 멀리서 들려오는 파도 소리가 그들의 서글프고도 아름다운 재회를 갈무리합니다. 이 이야기는 우리 가슴 속 찌들어진 꽃신 같은 단 하나의 진심에 관한 기록입니다. 이선은 사대부의 허울을 벗고 스스로 짐승이 되기를 택했습니다. 이는 화려한 명예보다 단 하나의 진실이 인간을 얼마나 멀리 나아가게 하는지를 보여줍니다. 지금 당신의 발걸음이 피투성이라도 손목에 묶인 작은 약속을 절대 놓지 마십시오. 선희의 기다림이 그러했듯 견뎌내는 것 또한 삶을 지키는 가장 뜨거운 투쟁입니다. 비록 우리가 서로 만신창이가 되어 다시 만날지라도 서로의 흉터를 어루만지는 그 순간은 세상 무엇보다 숭고합니다. 화려한 성공보다 중요한 것은 나만의 북극성을 향해 기어이 당도하는 집념입니다.
당신의 꽃신 주막은 반드시 당신을 맞이할 것이니 어둠 속에서도 당신 안의 늑대를 믿고 묵묵히 나아가시길 바랍니다.